ចម្រើនពរដល់ញោមគ្រប់គ្នាដែលកំពុងតែមើលក្នុងពេលនេះឆ្លៀតឱកាសពេលនេះអាត្មាចង់និយាយអំពីរឿងពរជ័យបន្តិចញោមដោយសារមានលោកសាក់សួររឿងពរជ័យហ្នឹងហើយក្នុងថ្ងៃនេះវាជាថ្ងៃសិលផងញោមធ្លាប់លើតាមវត្តលោកឲ្យពរជ័យឲ្យពរហ្នឹងតាមអាចារ្យស្រេចតែឲ្យហើយពរខ្លះមើលទៅដូចជាទំនងណាតែពរខ្លះឲ្យទៅដូចជាហួសហេតុពេក នៅខាងជំនឿខាងអាត្មាហ្នឹងគេច្រើនឲ្យពោអាយុវណ្ណៈសុខៈបលៈបដិភេនៈបីគ្លៀងគ្លាតឡើយអញ្ចឹងទៅអ្នកខ្លះទៀតឲ្យពោហួហេតុពេកថ្វាយទៀនថ្វាយបាយអីមិនតិចមិនតូចហ្នឹងដល់ពេលគេឲ្យពោគេថាមិនសូមឲ្យមានទ្រព្យធនធានដោយអាណាថាបណ្ឌិតកសិទ្ធិថៃផង មានរិទ្ធមោះមុតដោយមុខលៀនផងបញ្ញានោះដោយព្រះស្រីបត់ផងការចេះចាំនោះដោយព្រះអនន្តផងសីទៀតសម្បល់ភ្លឺថ្លាដោយនាងម្នាក់ឈ្មោះរោហិនីនាងរោហិនីនៅសម័យព្រះអង្គនោះនាងនឹងស្រស់ស្អាតជាងគេនោះហើយដល់ពេលទៅមើលអ្វីដែលបុគ្គលកំពុងតែធ្វើនោះណាឥឡូវយើងនិយាយថាទៀននោះចុះមិនដឹងថាគាត់ដកដោហុំដឹងបន្តិចបន្តួច ហើយឲ្យពរនោះនមហាឲ្យពរដូចថាវាអត់សមអ្នកដែលមានការពិចារណាមកពិចារណាល្មមមកអៀនខ្ញុំហើយអញធ្វើនេះនិយាយតិចតួចពេកហើយពរនោះដូចជាហួសហេតុពេកវាច្រើនពេកនៅក្នុងពេលនោះអាត្មាចង់និយាយពន្យល់ញោមគ្រាន់បានវិភាគទាំងអស់គ្នាថាតើពរជ័យនោះវាមានពិតអត់រឿងពរនោះណាមានពាក្យមួយដែលព្រះបច្ចេកពុទ្ធជាណាមតពូល มันแม่นสิทอพระเด้ญาติโยมทอได้ลูกจะนำสู่ดอกดองเนาะอภิเวตนะไสเลสนิจังวุฒิปัจจายโนจัตตาราธรรมเมวัฏฐันติอายุวันนาวสังฆบาลังบ่ตะเนอข้างประเทศไทยกิโปละปิ่นั่นเองข้างไทยเนาะเกณฑ์ใหญ่เรื่องที่ถามมั้ยทอทั้งหลายบุญประการคืออายุเพชรเนี่ยมีอายุเวงวันนะสมบัติพลือทลาอ๋อสุขะสิได้สอกพลือกายปะละกำลังมอมมูล ហើយបន្ថែមមួយទៀតបដិភិណៈគឺប្រាជ្ញាស្មារតីចូលមានដល់បុគ្គលតែងមានដល់បុគ្គលណាតែងមានព្រះបច្ចេកពុទ្ធលោកតែងពោលចឹងតែងមានដល់បុគ្គលអ្នកមានប្រកបដីអភិវេទនៈសីលីគឺជាអ្នកដែលធ្វើនៅការគោរពចំពោះបុគ្គលដែលប្រកបដោយគុណមានសីលគុណជាដើមចង់និយាយថាពាក្យរបស់ព្រះបច្ចេកពុទ្ធណាមិនតាន់និយាយរឿងពោលស្រុកខ្មែរទេ ចង់និយាយថាបុគ្គលណាដែលតាំងនៅក្នុងគុណធម៌មានសិលជាដើមប្រសិលនឹងប្រសាមពុរដ្ឋជាគុណមួយហើយយើងដែលជាបុគ្គលដល់នៅការគោរពចំពោះបុគ្គលអ្នកមានសិលនោះចំពោះបុគ្គលដែលមានគុណធម៌នោះការគោរពបែបហ្នឹងជាការគោរពដោយមុទិតាចិត្តអមុទិតាចិត្តនេះខ្ញុំវាជាកុសលចេតសិកមួយយើងហៅថាបុណ្យមួយមុទិតាណា បើនិយាយទៅរឿងក្នុងបញ្ញាកិរិយាវត្ថុដល់ប្រសាមពុទ្ធថាវាជាវិជ្ជាវិជ្ជៈឬអបច្ចយនៈបុណ្យវិជ្ជាវិជ្ជៈឬអបច្ចយនៈបុណ្យបច្ចៈទីសិនវិជ្ជាវិជ្ជៈហ្នឹងគឺស្អីខ្ញុំវិជ្ជាវិជ្ជៈហ្នឹងគឺការដាក់ខ្លួនបម្រើគេខ្វល់ពីក្តីសុខរបស់គេហើយដាក់កាយដាក់ខ្លួនហ្នឹងទៅបម្រើគេមានការកាន់របស់របរមានការជូនដំណើរដើរតាមផ្លូវជាដើមលើកនេះលើកនោះបកផ្លិតចាំបាច់ដៃចាំបាច់ជើងធ្វើសរសៃឲ្យ
ควอลควายน้องกิจการจนเดตัยน้องโปรจองไอเกบันโดนในกระไดสอกมันทูมันทอยจากใดตกนั้นอันนั้นก็หาตาวิเยไปจ้ะมวยเตี้ยกาบูจีกาเลิกดำกลางกาจมรุ่นกาอุปถัมดอกบุกโกลได้กับปงแต่จมรันสลับหอยอ้อยจมรันดอกตรอยดอกจัดอันดอกกลัวดอกจัดมุติตาสิได้เตยออตต้นจมปัวไว้ได้เกกับปงแต่เมียนนะจมปัวใส่รอบอกเกน้องนกแก่หาท่าอภิชายันละอภิชายันละนั่งวิเยไปจ้ะเนี่ยโยมได้ประภิชัยกับปงลงทำแบบอภิเวียแต่เนี่ยใส่เลยพิศานั่งนะเนี่ยเมียนปลอกได้อ่อนกายกราบไฟบุกคุมหมายยังปลายมอนจังปนอภิเวียแต่เนี่ยใส่เลยน้องเต้นนี่คือสำนักยกบุกโกได้อาเปอร์เนี่ยเมียนปรากฏได้อาเปิดจมูกบุกโกลอจังลูกทามบ่จ่ะบ่าวติดตามฉบับกรรมนะท่อต่างหลายบุญอย่างพอบอกวิบุญอย่างตีมวยอายุเพียบจีเนี่ยเมียนอายุเวยประสันประสัดนั่งไอ้เมียนกับน้าน้องตีโตเต้นะเจียมมโนเมียนอายุเวยมันสมบูรณ์โรคีมันเมียนโรคี
hay ta cana ayu vên hay nhom vanna rieng kai nó việc ca chênh pi cam đai ban vi chật tơ nó sbol phlư thlan ko vi tơ tam nong phiep chi nea sạt pho ro phong sokha sakdai sok cana kai mo mo hay sakdai sok phlư kai ko phiep chran ko kong ta mien palya pe na dai sok phlư kai nung kamlang ko mo muon dai a nung vi aich kaot lang ban doy amnaich bon nhom vi chi phol bo bon na bây giờ bây giờ cột lốc cho ba lo từ con đường đang ban chỉ lốc pe đèn là na môi thưa cá bầu chia đòn lốc thưa ấy nưng lốc còn tập bồi đấy nhom bây giờ cột là men bây cột đấy lốc bồi biết nưng à phải vía tại nã say lê sanh đi chăng vật thiệp bây cha gì nào chặt ta rau tham mía vật than tây ai dục văn nào sắc hàng vật lẻng lốc tai tập bồi biết nưng số thay đấy màn hiền lô hiền bồi biết nưng nhom pro rừng bớt vì tơ cá chẳng men cá này dây tới tam rừng bớt ăn miếng ấy khó không การในยีแต่ตามเรื่องปั้นเวมันเคยทักข้อตรงนาบกโกลได้ทเวนอาปัจจัยอย่างนั้นท้อทเวนเวียเวจะท้อนี่ดาวมุติตาจัดติจัดบอลไปอย่างนี้การนาตัวสังขารคือตัวบอลนังบานการลางหายพอระบบเวียคืออายุวันนักสักขะไปแล้วได้จิตตัววิบากเนาะวิบากคือพอระเวียตายแต่เมียนมันขานแปลปัจจัยกับปุ๊บลูกโปลจับมันดาวแต่ตามเอาไว้ได้วิมีนเมนอย่างนั้นลอดบานยีกับเขาเต้ลงยีเรื่องปั้นทำเป็นจังเมนสมัยพระสมมาสามพุทธกบองกอมตรอปีนังใดพระสามพุทธกบองกอมตรอปีนังใดฟันแต่อภิธาเผื่อเบียตนะใส่เลดในโลกจะนำโซนโลกดาบันบาตามบุกเตียนโยมเนาะอภิโนพระปเจกพุทธโลกจะเนปโพลแต่พระสมมาสามพุทธกบองกอมตรอในขนมปีนังใดโปรเฮดไอโปรปิจิเรื่องเปิดอย่างนั้นกบองแต่งยีเรื่องการพอลเปิดเมนอภิตงอหนังไอในบริษัทยังสับไงหนึ่งโยธาดิจิกาออยเปิลดาเปโลอาจาจาตามวอดเนี่ยโลอาจาจาตามวอดเนี่ยเมนทาตาปนังได้ยมยมลือโลไอเปอร์เลยไอ้ไอ้หนาวดอล่ะฝ่ายบายมาจานโจลลอยปรำร้อยมันดังจะโจลเนี่ยโจลต้องโจลเลยจัดบอลหรือโจลเลยไอ้พวกดังตามกี่เรย์ตามพุ่มนะมันดังจะกอดโจลต้องจองบ้านไอ้กอดไอ้สตราบตาโนเลยไงสมไอ้โลกเนี่ยนังไอ้เมียนปรัชญาโดยประสาไรบดนะปรัชญานะโดยประสาไรบดโอ้กับโพล่ะประสาไรบดเป็นบารมีมวยสังไข่นะมวยสังไข่มาแซนกับสาไรบดนะไอจำนายไอโจลอยปรามเร็วเนี่ยสมเมียนปรัชญาโดยประสาไรบดสอบไหมยุ่งเมียนรัตมมกโดยบุโมกเลียนบุโมกเลียนในแกซาเวอแกซาเวชเวงบุเป็นบารมีดอบมวยสังไข่ดีขึ้นเนี่ยมวยสังขัยมวยแซนหากับมีเรื่องมวยมกโดยประมกเรียนเรียนใจจำบ้านโดยเปรียนนอนเปรียนนอนคือจีบบกโกลปากายจำพอดจีจุ่มเดือดระบบประสามปุ่นปองสมได้ทองนองตีน่าคือเปรียนนอนนองตีนงเป็นนาได้เปรียนนอนบานเตอร์ได้เปรียนนอนสมปอบีปองปองตัวสมได้ทองนองตีน่าขยมกนาบานเตอร์เต้สมโยมาปรับขยมกนาพองประพุทธโกตตัวปอทำอะไรดียังเปรียนปองเตอร์นองตีน่าเซ็งปองตายโยมาปรับเปรียนนอนท่าตาทางพุทธนองตีนี่บานสมได้ทองแบบนี้เดิมนี่เปรียนนอนจีแคลงท่อยมแกหาตาแคลงท่อก็ไปได้ยังเรียนสับไงได้ทราบเปรียนนอนเปรียนนอนลูกจำหรือเปล่ามาอย่างเตยลูกดาวตามประสามปุตกรุเปกรุวิเลพองอย่างประสามปุตเตยขนมตีน้าลูกเตยขนมตีนองไหนเรียนเจ๊จำบ้านโดยเปรียนนอนเปรียนนอนเมนทอมนานได้ยุ่งเชี่ยวโบกโกลได้โบได้สเตะปากายหางกาจำไอ้โจลอยปรามร้อยเรียนเจ๊จำบ้านโดยเปรียนนอนเมียนตรอบทนโดยอนาถบันดาเกษตรไทยอายุมารอยภัยโดยนิวิสาขาเกษตรสมัยเมียนตรอบนั่งนะโดยอนาถบันดาเกษตรไทยอย่างอนาถบันดาเกษตรไทยยมตรอบระบบกอดนั่งกรณ์โยตกราลกรณ์โยเมียสตนตกราเลือบไตแผ่นใดนั่งปันปันวอดมวยตรอบบอกว่าก็กรณ์โยเมียประกอดปีแคลงบอกกอดนั่งโยตกราเลือบไตกราโดยยังสะโดยยังหาสื่อรีบานปันปันใดตมหอมวอดมวยยมกัดมือเอาแต่ตามประวัติได้เกจิจบานในเตียนเดียนุ่งเตียนาถ้าบันเกษตรไทยได้เกลียวเคยนะประวัติดาวตามกาสราวชีเดียวมั้งแคลงตัวบอกก่อนทองยิงเตียนโยมสงไงมั้งกรอนแคลงดามเบียก่อนปูมันดูสมัยดาวมันเดียดูท่าตัวสมบัติเลยจมพุกทวีมันวิมูลวิมันตอนใบใจเจริญประเทศเราไปยังมันดูสมัยมณีเหม็นเจริญเหม็นตัวเหม็นสลายปีมณ์สบู่ตัวสลายสังไงนั่งเราตะเข้าสิบานได้ปีมณ์ตัวเจริญนะยังมาเกิดทางสลายจะเลิกสลายเป็นมณ์นากรอย
គេថាស្ដេចឥឡូវក្រស្ដេចពីមុនមានមានអាស្ដេចមួយក្រជាងនឹងទៀតស្ដេចលខោនស្ដេចលខោនក្រជាងគេជាងឯងនៅលើរោងលខោននោះពាក់មកគាត់ពាក់អីណាធំដុំចុះវិញជិះម៉ូតូដុំមានលុយឲ្យគេផងដឹងស្ដេចលខោនក្រជាងគេគេនិយាយប្រាប់ចឹងណាបន្ទាប់មកស្ដេចឲ្យក្រទៀតស្ដេចអីស្ដេចយើងសងាយស្ដេចមនុស្សសម័យនេះក្រស្ដេចសម័យមុនមានសេដ្ឋីកហបតីក៏សម័យមុនក៏មានដែរខ្ញុំទ្របច្រើនចឹងហើយលោកអាចារ្យណែខ្លួនឯងលខេលខៈមិនដឹងទៅធ្វើបនផងជូនកាឲ្យតពគេមិនចូលបនខ្លួនឯងផងសោះតែឲ្យពគេមានទ្របធនដោយអាណាធបិននៅកសិដ្ឋីអាយុ120ដោយនាងវិសាខានាងវិសាខាគេហៅបញ្ចពតកល្យាណីខ្ញុំបញ្ចពតកល្យាណីគឺស្ត្រីដែលស្អាតបំផុតនាងវិសាខាណាសម័យសពថ្ងៃនេះរមបានទេបវរកញ្ញាសពថ្ងៃនេះគ្មានទេជូនកាទៅមុខមិនដឹងជាស្អីមើលផងហើយទៅជាបវរកញ្ញាដែរខ្មៅអាក្រិចជនជាតិណាជនជាតិណាទេថ្មមើលទៅដឹងជាស្អីផងភ្នែករបស់ថ្មប្រាប់ថាដូចឃើញស្អាតទេផងហើយស្ដាប់របបកញ្ញាភពលោកដែរអើយមនុស្សវិវឹកបឡោហើយដែលហៅថាវកញ្ញាខ្ញុំស្មាបរៀនបន្តិចវកញ្ញាលេខ1ណាថ្មមិនប្រាប់ថាថ្មមិនអ្នកសង្កេតខាងវកញ្ញាទេបញ្ចពតកល្យាណីបញ្ចៈហ្នឹងគឺលម្អ5យ៉ាងកល្យាណីភាពជាស្ត្រីស្អាតដោយគ្រឿង5យ៉ាងទី1សក់ខ្ញុំសក់របស់នាងវិសាខាខ្ញុំខ្មៅតុនហើយធ្លាក់មកដល់ត្រឹមចង្កេះនេះខាងចុងបាសទៅងោដូចសក់កងោកចឹងសក់មិនចេះបែកចុងទេហើយសក់នោះក៏មិនចេះប្រែពណ៌ទៀតតាំងពីក្មេងរហូតដល់ចាស់នៅតែខ្មៅរលោងរហូតសក់មានបលឺខ្ញុំថាសក់មានបលឺមើលទៅគេខ្មៅលើបលោងខ្មែរយើងនិយាយថាម៉េចខ្មៅលើបលោងសក់អើយសក់វែងអនឡាញមិនគេនោះមកគេលើខ្វែយកទឹកម្ដងទឹកសុនអញ្ចឹងមានលោកបន្តិចតាក់តងលម្អខាងផ្នែកសក់ខ្ញុំមួយទៀតលម្អផ្នែកខាងលម្អឆ្អឹងឆ្អឹងក្នុងទីនេះមិនឆ្អឹងខាងក្នុងមើលឃើញតែថ្មិញថ្មិញរបស់នាងវាសាខាហ្នឹងគឺត្រូវជួស្និតល្អហើយមានពលឺទៀតថ្មិញហ្នឹងថ្មិញសខ្លាំងខ្ញុំមនុស្សយើងសពថ្ងៃនេះថ្មិញសដោយសារមុខខ្មៅតើតោះតែមុខខ្មៅថ្មិញសបើថាមុខសថ្មិញសទេខ្ញុំឃើញពួកអព្រិចដោះថ្មិញដូចតែយើងដែរខលគេដូចតែគ្នាប៉ុនមើលថ្មិញវាគាត់ថាញាញ់គាត់ថាញាញ់ថ្មិញមកឯងចង់រត់ដេសាយដេសាសម្បល់ខ្មៅដល់ពេលខ្មៅសវាដាក់ក្បែរគ្នាទៅវាកើតការវាប្រឡាស់ធ្វើឲ្យអ្នកមើលសម្គាល់ខុសថាអូថ្មិញសមកពួកអព្រិចហ្នឹងអព្រិចអាថ្មិញសខ្ញុំថ្មិញដូចតែយើងនោះគាត់ថាមុខវាខ្មៅដល់ពេលមុខវាខ្មៅវាប៉ះជាមួយអសទៅវារំលេចខ្ញុំយល់អត់វាប្រឡាស់វាកើតក្នុងចន្លោះហ្នឹងដូចរបស់នោះវាតូចទេបានទៅវាទៅឈរក្បែរអាណាដែលវាធំរបស់វាទៅឈរអាណាដែលតូចជាងវាទៅយើងឃើញថានឹងវាធំកើតវាប្រឡាស់ភ្លាមអញ្ចឹងដូចគ្នាដែរអាពួកថ្មិញខ្មៅនោះវាខ្មៅថ្មិញពួកអព្រិចដែលវាខ្មៅមុខនោះថ្មិញវាមិនសទេដូចតែយើងចុះបានទៅវាទៅស្បែកវាខ្មៅពីវារំលេចឃើញថ្មិញសកើតការវាប្រឡាស់នោះមិនមែនថ្មិញសពិតទេថ្មិញរបស់នាងវាសាខាសាច់របស់នាងសឲ្យថ្មិញនឹងមានពលឺទៀតខ្ញុំថ្មិញមានពលឺហ្មងថ្មិញស្អាតអានោះគេហៅថាលម្អដោយឆ្អឹងមួយទៀតលម្អដោយវ័យខ្ញុំលម្អដោយវ័យនាងវាសាខានឹងរូបរាងរបស់នាងនឹងស្អាតអាយុ16ឆ្នាំរហូតដល់អាយុ120រៀងទៅដោយអាយុ16ឆ្នាំអញ្ចឹងសម័យសពថ្ងៃរត់បានទេខ្ញុំអ្នកខ្លះដែលរៀងស្អាតហ្នឹងអាយុត្រឹម40ឡើងនៅដែរដូចស្រីកំមុំអញ្ចឹងប៉ុន្តែមិនលើសពី40ទេខ្ញុំតែ40ចូលដល់លំដាប់50ហើយគឺប្លែកហើយมันអាចតែងខ្លួនมันឯងផាត់កាយមិនទៅដូចស្ត្រីកំមុំទៀតទេប៉ុននាងវិសាខាហ្នឹងតាំងពីសម័យនាងអាយុ16ឆ្នាំរហូតដល់អាយុ120ហ្នឹងខ្ញុំដើរម្ដងពេលដែលងើបពេលដែលអង្គុយណាត្រូវការងើបតោះច្រត់យកឈើច្រត់ហើយងើបឡើងឬតោងគេតោងចៅរបស់គាត់ឡើងហើយដើរទៅប៉ុន្តែក្នុងគណៈដែលដើរឬក្នុងគណៈដែលឈរជនតន្ត្រីមើលមិនស្គាល់ទេថានេះមួយណាជានាងវិសាខាអ្នកដែលមិនធ្លាប់ចាំមុខណាឃើញតែដើរមកក្រុមជាមួយចៅគាត់ជាមួយកូនជន់កូនគាត់ចៅទួតគាត់ប្រហែលតំណហ្នឹងគេមិនដឹងថានាងវិសាខាមួយណាទេព្រោះហេតុបានយ៉ាងព្រោះវ័យរបស់នាងនៅតែស្អាតដូចដើមនៅតែស្អាតយ៉ាងអានឹងនិយាយប្រឹងលម្អដៃវ័យសប្ថ្ងៃរកបានអត់ខ្ញុំរកមិនបានទេណាត្រាំតាហាហ្នឹងឲ្យដូចកមុំបានផងនាងវិសាខា120ខ្ញុំអាយុ120ហើយនៅសភាពដូចដើមកើតដោយអំណាចបុណ្យវាមានសត្វដែលពិសេសជាងយើងអញ្ចឹងអ្វីណាដែលពិសេសខ្ញុំកុំទៅផ្លែកចិត្តអីថាហេតុបាននាងវិសាខាពិសេសជាងគេអញ្ចឹងយើងមើលតែឥឡូវសត្វទាំងឡាយពិសេសខុសគ្នាអ្នកខ្លះពិសេសផ្នែកប្រាជ្ញា
dương đừng kế anh cao bị buông mai đôi khi bị kê chà chiến anh đấy bởi chị ai khơi cha sạt nên vì xe chiến anh đời xa cam đại luôn bàn thuế nó có thì không bị anh nhỉ trong miền ấy chậm lại ca đây một cô ca mờ lơ lúng miền này đây môi sạt chiến kê chiến anh nhưng miền ấy chậm lại ọt vì xe chiến kê chẳng ọt miền ấy chậm lại gì nè khá vì xe khi nè đôi cầm lăng dương ở dụ trăm ha trăm ấy nó đam cho người rồi nè khá dụ trăm ha cầm lăng đôi nơi cầm lo chẳng cầm lăng đôi chậm rầy ở dụ ha hóc nè chả chả xô ta hai đấy ban chẳng đôi mình cua chưa thay đấy ban miền sạt lâu chậm lại chẳng thay vì miền ấy chậm lại thì rồi bộ cô nó ban sang cam đây chậm lại riêng kì nè miền bạch nhà chơi riêng kế nè miền bạch đại phiền riêng kế nè miền cầm lang khang riêng kế nè miền rục sao riêng kế miền đây chậm lại ban đầu bây giờ ban cất đo chậm lại nó chè chè nước á rướng đỉnh mờm khơi chậm ban bòm trứ ở vậy nào đây hai ta phải chia xác và can cô cà pì thì mỗi chậm ban mờ khơi mẹ đấy chậm ban mờ khơi phải lấy từ chia xác ở vậy nào đây anh mình bật sọp mình bật té mình miền bật đây lơ lửng phải chia xác nó trầm lặng bạn ở rừng nông viên miền mẹ là vay na để dân mình bật tiếp bạn viên miền chồng mền và sang phố của mình có họ thì mà lúc sau mai muốn cái dây to to mọi khi mình chẳng thanh niên visa khá năng chẳng cướp cả khi cái đăng lư bình bình phục luôn nếu nông viên rubi xe chẳng kia chẳng dụng mà rồi mà pay nữa là sao chẳng cái năng dây làm o đây vây làm o đây sài nè làm o đây po sầm bol po sầm bol bao nhiêu năng phừ bằng sạch bao nhiêu là lâu hay phừ mình bèn bò sáng những đội bộ chân cả đấy so bàn tay so sáng đó bộ ở đâu bộ ấy nữa mờ bây giờ ngay từ so bàn tay từ khắp bài tới sạch được mờ từ sạch được mấy chứ được sạch cọ mà chứ nhựt là nhựt bậc hàng từ gì nhưng tới sạch bạch bọc pia này so một tí khmer một tí bậc hàng từ print nó được chung nhỉ nè khmer khmer cọ mềm thà chơi nó cầm bị chặt mòn chẳng nào thà thua lọt từ bên tay thay như đường hàng cao mới dần là nghề mối cho màu pi lán màu vì lán cống cho màu cái này cái sầm rạ nó cái pha cà phê pha ấy nó là tham ăn ở hàng cà mùi lô mặn ong khơi chôn chết mà nè nó đang chỉ chôn chết ấy bộ này áp lực sợ trái châu tập non hàng với trời phơi pol kì nó áp phơi pol cái phơi chai cho non hàng cái phơi kháng pol hàng đặt cái chọt bọt trong bình à tham ăn thọ khơi đây mà nó khăm ăn nưng mình men mình thọ khơi đây bàn tay khăm ăn nó khăm ăn phê lọt đọt cái khné mờ mỏng cái khné to to khné mờ mấy cục máu chậm lại mấy lăng pha ở bên trong vậy tới ở sân nào đây đặc biệt mà cái khné mưa tăng lục phai tăng lục thái chết tận nực không chết thà gì mà nục máu bẹp nâng miệng này thà máu chiến chung được tiền máu lăng plei bóng à vậy máu nó bắt đầu chụp mình ấy sang rốt bán mà hiện dây rốt vì miền trong sân tập bộ chul máu chul so nó so chậm lại so lăng bữa thà sập bò sập đại bài sập bò phụ a dây này còn dằng từ vấn sầm rạp niềm visa khán cứ so sạt nhung mong nhung cái hà thập phụ sạch so khéo nhôm mời chuẩn chiết từ tam cầm pi để lúc sầm đáy nà tham việt mình đang thà tam bớt để viên dằng mày ót nhôm nà thọ bạn đại chỉ đó đừng sờ kẹt mưa sợi dây đại miền ru bờ đen sạt bầm phớt nơi lơ bị phục lộ đấy cứ sợi dây đại nà cát nơi không chụp phục thuyết chúng bộ thuế cứ mình men bớt tiền máy thay láo phô mía chân cái thì men ở rộp thì cứ bớt tiền đi ăn đi đấy bữa bữa mà cọ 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 bàn tay bữa sáng nắng sáng được kì nhắc bàn chỉ bò bò cả nhà ăn đi chơi tại chùa lên mùi cứ bị sao mai đám sợi đại sáng trên kế được non đại mà lạ đại mùi cái hạt một đại mà lạ nó miên sợi sáng chân sợi sáng khang đại mà lạ sập ngay nó cắt châu non đại Nepal chiên đi này Nepal đi này nhôm mơ sợi tren đĩa đà ra bò cả nhà đĩa bờ sát sát khó kê này nhôm hôm nay việc của một đôi kê riêng việc của một đôi kê nước sợi tren đại sát trong chụp bụng phim nên vì sao khá thọp khá thông tin không sát nhôm nên dây bị rướng lầm o này po sầm bò nhôm nhưng vì biết này sợ á này thầm mình này vây vậy bò nướng nó cứ mình phải pru hay phải po sầm bò phải trung tre sầm than các bà đại chơi nó cũng bị xóm nên mình clay mình vây mình ấy chắc là riêng cái hai thà là bột là bôn riêng mấy cái nó riêng về riêng toàn sầm mai cái mình riêng chốt ấy nào bao cái nó cứ dòng riêng ta khan hay anh giờ lôi từ châu pram rồi lúc châu lăng ta mà đang chơi châu trong bàn say phong mà đang chơi chất bòn phong chúng ta cầm biên cả đo thắng anh trong bàn đi mà với nhau ao tới đầu chất bài đó chỉ tua toàn hà thì
วิมันจัดบ่นเลยบางยัยไปเรื่องเตี้ยนจากแก่จิตนะยัยไปเรื่องกาปรารุปทาสัตบกโกนี่กูอ่อยอันนัดกูอ่อยแหละบองจมปัวหายคนไออันนัดให้แกเอาได้ก็ได้อันนัดตรงเตอร์เป็นน้องอ่ะทอนั่งกำจัดบองเลยก็ได้กำนายมวยวิมันแมนจะต้องกาเตรียมเตี้ยเด้กาดูอันนู้นกาตากาดูกาติงนะกาอ่อยกาอ่อยแบบนู้นนะกาหอยหอยสำลังเคยยังมาวิ่งกาตากาดูกาดอกดูกาเตี้ยเดี๋ยวคือได้ใจน่าวใจเองนู้นอ่ะเอาอันนี้เอาอันนู้นคือจองบ้านไอ้บ้านไอ้น้องกาตาเอาน้องกาเตี้ยนะยังยมโยละเรื่องเตี้ยนนะมาพรอนจองยีเรื่องปอได้เรื่องเตี้ยนยมประกอบยีโยละหายมือเตี้ยกระทำไม่เมียนตรอบทนโดยนาทบันกเกษตรไทยอายุมาโดยมาเผยโดยเดียงวิสาขาปอสมบัติพลื้อทลาโดยเดียงโรยในเนียงโรยในนั่งในครองสมัยเดียนก็จะใส่สะอาดได้ละใบตาดอกสลายตาดอกกระหับได้ตั้งอ่ะยังเกิดเมื่อกาในยีตั้งอ่ะนั่งยมวิอัดซ้อมให้พอเต้ได้ใส่ทาบาบโกลังโจลบอลโจลไอ้แม่นนะใจจมนายเตือนตัวปรามกะปรามเซนงแม่นนะตัวจิตดาวจัดบอลก็ดาววิบะเราบอกวิ่งมันไอ้ดอกกระมัดนงเต้อย่างงี้ตัวจิตโจลได้จัดบอลก็ดาวโจลลุยนู่นนะโจลตั้งนองกิจกากอสางสเปียนสลากิจกาไอ้ไปย่อยรวมไปย่อยได้เรื่องประกันไปเข้าซองได้ประสันบ้าดาวจัดบอลแม่นน่ะดาวจัดแหลบบองแม่นก็มันไอ้แต่ตัวพอแบบบางงานได้วิอัดเมียนกำลังดอกปนองเต้อย่างงี้นั่งบ่จะจัดบ่อนไหมน่ะตายบ่ตามปัตตาตาต้องอ่อนทั้งก้อนมาดังเรื่องตีตาตาจ้านุ่งนะกาอ้อยปอบอกกวดนั่งเหมือนแม่โดยแปลปัจเจกปดเลยนะแปลปัจเจกปดแม่ท้าอ้อยปอเต้ยลงแม่อ้อยปอใส่เต้ยโลกปากกามปีใส่จะเพียบกาท้าบ่อระมะกาท้าสัมมาเตใส่จะเนี่ยไอ้จีบโกลอเพื่อสักใดรอแบบนี้เราไม่แต่ตัวพอแบบนี้ภาษาปดกอมเตอร์ไปนั่งทำแบบอิเทียนนอนตะเต้ไปจะนอนตะเต้กาตะปอนย้อป้อนยาคาอะไรป้องยัยทาบกโกเนี่ยเมียนบ้นเนี่ยเมียนจัดบ้นเรมิงเตรดออริจิเรคน้องพบในพองเตรดออริจิเรคน้องปะระโลกพองบรรทอมปีคาสลับเตอร์นี่ด้อยโวฮาปัญญ์ทาสัตสลับไพกาติดเธอรอบานอ้อเธอกระบานกระจำนายตาตาต้องอ้อได้กดทาสับไงนั่งมันกดมันโยเต้เมียนสะเพอเกสับเราไอปอบ่องคือทาเมียนขบวนเกบ่องทาไม่ทาไม่ตีมวยทาไม่ตีปีทาไม่บอลโจชนำทาไม่บอลเรย์ปัจจัยกาปัจจัยบนในทาไม่ทาไม่กึเรียบจอมมองอย่างก็มันมันโยดโดยเปรียโดยประชัยกับปตเตโดยประปตโดยประประชัยกับปตเตประปตหรือประประชัยกับปตหรือสาวแวบบอบอ่องได้จีเนียโยจะบำปีเรื่องการพอนุ่งนะโลกโยกปีนงหมกโป้ละก็รอนแต่จองปากกาปีสิใดปัดไอสัตว์ต่างหลายบานเคยท้ากุศลนอมบ้องนึกพอแบบนี้อ่ะกุศลนอมบ้องนึกพอแบบนี้วิจิกาปากกาเนื้อสามาเตสัจจะมวยอย่างเซนี่ได้ยังอาจารย์สอบไทยนั่งมันดังเรื่องปัดโปลงก็มันเอาเจตนาเจียธาแต่เอาแต่เกย์โจลอยเจียธาแต่เก่าจัดก็มันเอาโคลนโคลนก็มันเอาจัดไอ้หมอดเจตธาแล้วตามกาจำจูนนะตามกาตามโคลนน้องหมอดก็มันเติร์นหนึ่งจัดอายุลก็มันยุลอาธาโนก็วิลเลอร์โฮเฮดยังกาไอ้โปลสับไทยน่ะตัวเตะเสานะอัดบานจิกาเต้เนี่ยทำไมยัยเรื่องอาจารย์ไอ้โปลนะแล้วยัยปีเรื่องเมียดาบิดาครูอาจารย์หรือบุคคลนามุ่ยได้จีเนตังนองนงคนถั่วโลกอ้อยโป้ตัววิ่งตาไปยังไงสำหรับเนตเมียนสะเมียนยุ่งโดยประเดี๋ยวจีมนตรีกับฮับปะใดหรือเตวดาเป็นได้ยื่นโจตัวบ่มราวประเดี๋ยวจีประสันบ่าวประเดี๋ยวจีอ้อยโป้ทำไงส่งไปในไอ้นั่งบานเลยก็ได้สกัดได้จมราอ้นไอ้โรคซีเมียนบานไอ้ยังจะดามจะอุทธรนะยื่นส่งประสันตัวโป้เจย์ส่งไปในไอ้นั่งจูบประเทศไทยได้สกัดได้จมราตาวิอาจการเปิดเป็นออดประสันบานเนี่ยทมนะจิตสลายอย่างละมันเยียจิตสลายจ้ะอ้อมันออยเปิลจมพัวเยอะบานตะสาวเยอะท่านไอ้นึงส้มออยสมรัดอย่างนี้อย่างนี้ปุ่นไอ้จีเนี่ยมีกระไดพีเยี่ยมมีการและบองไอ้เถื่อกระกาจูนไปเชียร์ปวดรอดไอ้ยังตึงตามเปิดเต้ยงมปีระบอบปฏิเชียนะออยเปิลเจย์หมดเยอะนู้นนะวิ่งมันไอ้ออยกระไดสกนักการลางดอยเยอะดอยเยอะปุ่นหายตามตะปีบอบปฏิเชียดีปัญไตปิปเรเชนังวิตีจำนำบารอมระบบจนหางกราวหางกราวยมโยเลยทอมปนาแต่เนี่ยทอมเกยเอยหมดดอลเยิงห้อยนะเกยแต่สาวเยิงจังห้อยอ่ะพวกเนี่ยเนื้อกราวมาวาดต่างหลายนั่งเกยไตมีการจับบารอมจมพัวเยิงห้อยก็เอาเปอร์จมพัวเยิงไหนท้าโอ้บกโกลบกเพนได้ส่งไปแต่ปิปเรเชก็ปองกอมเตาได้ยังเจตแต่เอาเปอร์เจตแต่จับบารอมแต่จมพัวเนี่ยนั่งยังเจตแต่ได้จมพัวเนี่ยนั่งวิไอบ้านตัวพ่อยังบ้านตรำปนังบ้านตรำปนังนะเจมส์ซาติด
สำหรับเนี่ยเมียนเนี่ยทมเนี่ยเมียนสะเมียนยั่วประสันบาเกเอยมอดอาเปอร์จมพัวเยอะน่ะเอาเปอร์จมพัวเยอะตาสาวจมพัวเยอะอาการตาสาวบอกเกนั่งมันจะให้นอนมาเยอะนักบ้านเลยก็ได้สกปัญไตวิ่งจะให้แต่เตียงจมหน้าบารอมเราบอกจนเดินข้างกล่าวของกล่าวเอาปุ๊กเกนั่งไอ้จับดามจับบารอมจมพัวเยอะอย่างนั้นสำลังเป็นนัดมาเราเยอะวิ่งเบียนให้บอกเบียนยังยมยังวิ่งไอ้ท่าบานพอลบานพอลตรงนั้นบานพอลโปรไฮตรงนั้นหรือท่าบกโกนะบกโกได้จีนเนี่ยเมียนโกนจมพัวเยอะบกโกนะได้เมียนโกนจมพัวเยอะยมประสันบากอดตัดสายเยอะประสันบากอดอาเปอร์เอ๋ยหมอดดอลเยอะหายนะปุ๊กเนี่ยเนยกระเอาบ้านต่างหลายบกโกเนี่ยเนยกระไปคางต่างหลายบองปอนต่างหลายสัตว์เนื้อต่างหลายเกย์ก็จับอารมณ์จมพัวเยอะได้มาได้อันเจียบกโกต่างนนกโกนถั่วชิมนุลอ๋อกอดตัดสายโกนนะกูน้องประกอบเจ้ามันเป็นธรรมดาทีปกมาได้ไอ้จีนได้โยดังตั้งในขนมกุนทอที่มนุษย์จัดรอให้กอดเอ่ยหมอดกอดตัดซ่ากอดอาเปอร์จมพัวเนน่าจมพัวกูนะกูน้องประกอบที่มันธรรมดาทีดาวไปยังจนต่างหลายเซ็งเซ็งได้ในทางกราวัดว่ากอดนะเมียนกาจับบารอมจมพัวกูน้องดึกเนี่ยยังกอดเพื่อกาอาเปอร์อยู่จัดตกดันดังใดให้วิบานพอจำนั่งยังวิไอเตอร์รู้จังพลอยหนึ่งเกย์อยู่จัดตกดันเกย์รอบอันจางเกย์เกิดกูยังนะมวยเตี้ยบุกโกลเนี่ยเมียนปราญญาขปุ่โลกเจนอ่ะปราญบันดิตเอ้ยหมอดอาเปอร์ตาซาวจมพัวบุกโกลนะเอาไอโปจมพัวบุกโกลนะจนเซ็งเซ็งเดินในกราวมาวาดนั่งก็รำเมย์จับอารมณ์ก็รำเมย์เถื่อกาเดะเตี้ยยกจิตตกได้จมพัวในนั้นโดยที่เนี่ยวิไอบันทรัมปันนั่งเต้นอยู่วิไอบันทรัมปันนั่งปันแต่เรื่องกาเอาไอโปเราบอกจนเตยนุ่งนะเบี้ยมันจะให้แตงสร้องทัวร์ไอ้กระไดสกนักการล้างดอกยืนตีเรื่องกั้มบกโกลทัวร์หลุนไอ้สาวหลุนไอ้ยังไงกระไดสกกระไดตกคือบกโกลทัวร์หลุนไอ้ให้บานเด็กหลุนไอ้เรื่องหมดบอกจนตะเต้นต้องมันอายโยจิกาบานตีปันไตวีจะให้แตะติ้งเอาจนเซ็งเซ็งมาจับอารมณ์จมพัวยืนแต่ปนเรื่องกายเป๋อนะโดยธรรมบานใหญ่อย่างประเดี๋ยวอาเปอร์จมพัวยืนปุ่นเนี่ยเมียนสะทมไอ้ยังทาสะทมจ้ะปุ่นเนี่ยเมียนกุนทอปุ่นโลกปลายเหมือนเด็ดได้เกออาเปอร์เกจับอารมณ์อย่างปัวเยิงเฮาจุ่มเกเอยหมอดนาเกทาสไดนาได้ในยีขนมในตาตาซาเอาปัวอย่างปัวเยิงเฮาจนต่างหลายเซ็งเซ็งก็จับอารมณ์อย่างปัวเยิงโดยยมเธอการในกรมกรมพลตะมวยอย่างประสานดาวประเทศกรมพลตาซาเนนามวยเฮาจุ่มสมาจับเซ็งเซ็งเนี่ยก็รมเมงเธอการกรุบเก่าไกลเอาลมต้นอย่างปัวบุกคนไม่ได้นั่งได้เมียนกาจับอารมณ์ตะเลินนั่งได้ยังไปย้อยไอการล้างตรองจมลอยนั่งไปย้อยไอการล้างตรองจมลอยนั่งประสันบาลงเนี่ยปลายเหมือนเดินน้ำมวยบานตาซาบานเอาโปยมพูเยอะนะวันใต้โยมกงโยลทางเรื่องก็ได้สกในการเจนปีพลอยกายมอก็ได้สกโปรการบานตรอบสมบัติก็ได้สกโปรการสกสบายพลอยจัดก็ได้สกโปรมันปลอดปราเหยียดก็ได้สกโปรสกการเจนปีเพียบเจเนี่ยเมียนกำลังคลางคลาสกเพียบรอแตงอ่อนนั่งนะมันเป็นการเจนปีการทาบจุนตะเตยทีเรื่องการเอาโปไอ้น้องมันเมียนตีโยมเรื่องการเอาโปแบบแบบทาด้วยจาตาตาจากอดทาให้สถาบันยังมองอันเมียนทีเวียตรายตนองเวียตรายหายนะแต่สำหรับปริเจียสำหรับในเมียนสะทมสำหรับในเมียนกุณทอสำหรับโลกปลายมันนั้นได้เกยเอ่ยมอดอาเปอร์จมพัวยืนวิจิหัดมาย่างเตะเตียนจนเซนเซนอ้อยจับรอมจมพัวยืนแต่ปนองปนังปนแต่เวียมันจิหัดอ้อยสำหรับในสกได้สกการล้างโดยยืนทีตั้งสตรองทีอย่างนั้นอนุวิการจริงผิดกรรมลูกนาแต่บุกโกลเธอดึกล้วนไอ้เตอร์บานทุนไอ้สำหรับประสามปดวิ่งประปเจกับปดวิ่งอารหอนตาซาเวะระบอประสามปดวิ่งเรือปิโคซองวิ่งได้โลกโยลอมปีแฮตปัจจัยระบอกรรมพ้อนะโลกร้อนแต่เลือกเรื่องการเปิดมาปราบทาบุกโกลเนี่ยทวายตีระเมงประกอบกระไดสอกแบบนี้บุกโกลเนี่ยสร้างบ้าระเมงปฏิหารบาปแบบนี้นู่นมันไม่ใช่การอ้อยโป้ไอ้เต้ปันโลกยังสอบไงโลกมันโยลโลกมันดังเรื่องนั้นโลกยกปีระบบประชาธิปไตยกับปนหรือว่าปนนั่งอ่ะตัวโซนเอาโยมเนี่ยดับบ้านได้โคลนไอ้เนี่ยเมียนประชาธิปไตยโยเคิร์นเข้าตาเป็ดไอ้โซนแต่หายโยมนักสัตบานก็ได้สอบปีการโซนไอ้เตียงโยมโซนก็เมียนประชาธิปไตยโยเข้าตาเป็ดโลกโซนท่านก็เมียนก็ได้สอบตึงเวจังโยมเวจะหลอมอ่ะตามประตูเรื่องก็ได้สอบก็ได้ตกนักวิการเจนปีการเผยน้องนี่เบอร์ในไอ้บ้านสอบสอบประกาศไฟเตี้ยนอ่ะสอบประกาศใจถึงเลยนั่งมันเป็นสอบประมวลโลกทางตี
hơi lố cả trời đang đây thả nhôm ban cái đây sóc comment promo anh đây pro cả ao tiền bao quát và san bao có sao là chất cao láng vị bạn chỉ sóc ra con chỉ miền nhưng riêng ai po ai ai nóng nhôm vị ăn trời thì vị ăn trời riêng cả ai po ta cha ai po ai nóng po nó mình trời tầm đầu mình trời thì pro sóc nóng tốt ca trên bị ca thôi bọc luôn tại sao mà bọc cô bộ khá đẹp mà bạn lực láng hàng đá bộ này miền xạ thông bộ lô prai vận đật ពួកអ្នកមានគុណធម៌ជាមនុស្សល្អប្រសិនបើគេនិយាយអើពើចំពោះយើងឲ្យពើចំពោះយើងប្រាថ្នាក្តីសុខដល់យើងលន់មាត់ណាតើសើពលគ្រប់ត្រួតពាក្យណាចំពោះយើងខ្ញុំវាត្រឹមតែជាហេតុតេតេឲ្យជនដតីមានចំណាប់អារម្មណ៍មកលើយើងហើយអើពើចំពោះយើងដូចគ្នាដល់តែមែនតែនទៅសម្បុតបីពួកទេវតាដែលធ្វើការរាប់អានចំពោះអ្នកមានស័ក្តិធំទាំងនោះណាក៏បែរចិត្តងាកចិត្តនឹងមករកបុគ្គលនឹងដូចគ្នាដែរប៉ុន្តែរឿងរូបទេវតាហ្នឹងអាត្មាមិនសង្កត់ធ្ងន់ទេពួកមើលឃើញតាមមិនវិជាសាស្ត្រឲ្យបបាក់និយាយគ្នាបន្តិចដល់ពេលយើងចិលនិយាយណាអាត្មានិយាយឧទាហរណ៍មួយទៀតណាឧទាហរណ៍យ៉ាងខ្លីមួយទៀតខ្ញុំបានយល់ថាខ្ញុំនៅក្នុងក្រុមគ្រួសារតែមួយក្នុងគ្រួសារមួយមានកូន5នាក់យើងដឹងថាម្ដាយយើងគាត់ជាមនុស្សមានគុណធម៌ជាមនុស្សល្អទាំងមានការចេះដឹងផងប៉ះសិនបើគាត់លន់មាត់អើពើចំពោះកូនណាខ្ញុំទៅសារកូនណាកូននោះប្រកាសជាពិសេសអាកូនផ្សេងផ្សេងក្រោមអាវ៉ាតរបស់គាត់ហ្នឹងក៏ប្រកាសទៅចាប់អារម្មណ៍ទៅលើកូននឹងដូចគ្នារឿងពិតហ្នឹងគឺអញ្ចឹងការឲ្យពោសម្រាប់បានប្រយោជន៍តាមម្ដងឯងទីចំណាប់អារម្មណ៍របស់ជនដតីហ្នឹងឲ្យមកចាប់អារម្មណ៍លើបុគ្គលហ្នឹងដូចយើងជួយព្រមជួយប្រម៉ូសិនជួយឃោសនាឲ្យអញ្ចឹងណាអាហ្នឹងវាអញ្ចឹងតើប៉ុនឲ្យថាសេចក្តីសុខដែលកើតចេញពីការបានឃើញរូបជាទីស្រឡាញ់សំឡេងព្រោះសំឡេងជាទីពេញចិត្តក្លិនដែលជាទីពេញចិត្តរសដែលជាទីពេញចិត្តផោតតពៈដែលជាទីពេញចិត្តនោះអានោះកើតចេញពីកម្មទេពួកអស់នោះណាភោគក៏ទ្របញិតមិត្តបរិវារសក្តិសុខផ្លូវចិត្តសុវត្ថិភាពការមិនមានរោគការមានកម្លាំងខ្លាំងខាអាយុវែងទាំងអស់នោះសុទ្ធតែកើតចេញពីកម្មទាំងអស់ដែលជាដែលកម្មក្នុងទីនេះគឺកុសលចិត្តប្រសិនបើកុសលចិត្តឯងបានសាងហើយអ្នកឯងប្រកបជាទទួលផលបែបនឹងថានេះមិនមែនចេញពីមាត់អាចារ្យមិនមែនចេញពីមាត់ណានាទេមិនមែនចេញពីមាត់លោកទេអញ្ចឹងណាញោមនៅក្នុងពេលនេះអាត្មាគ្រាន់តែចង់ចូលរួមបញ្យលពីរឿងការឲ្យពរជ័យនឹងប៉ុណ្ណឹងឲ្យញោមបានយល់ព្រោះមានលោកគាត់ឲ្យមានលោកមានញោមគាត់ឆ្ងល់ពីរឿងពរជ័យហ្នឹងប្រឹកមិញហ្នឹងមានញោមគាត់យកចង្ហាន់មកប្រគេនអាត្មាគាត់ថាគាត់ប្រគេនចង្ហាន់ឲ្យភ្លាមគាត់ប្រងថាសាពះប្រងថាសុំពរជ័យពីអាត្មាអាត្មាវាដឹងច្បាស់ថាគ្មានអីទេញោមទោះជាអាត្មាសោតអីក៏ញោមក៏គ្មានបានអីដែរប្រសិនបើញោមស្វាយទៀនចំពោះអាត្មានេះដល់ចិត្តប៉ុនមែនមែនខ្ញុំចង់លះបងចំពោះអាត្មាមែនអាហ្នឹងអាចិត្តប៉ុននឹងឯងដែលអាចផ្ដោតក្តីសុខឲ្យញោមបានណាសុខោបញ្ញាសឧចយោប្រសាពុទ្ធត្រាស់ថាយ៉ាងប៉ុនរមៃនាំមកនៅក្តីសុខតែការសោតរបស់អាត្មាជាបលីក៏ដូចជាប្រែក៏ដូចមិនអាចញ៉ាំងក្តីសុខឲ្យកើតដល់ញោមទេអញ្ចឹងណាញោមដល់ពេលនឹកឃើញដល់រឿងហ្នឹងអាត្មាក៏មិនសោតធោះចំពោះគាត់ដែរគាត់ប្រាប់ថាញោមរឿងទទួលពោចាំតែកន្លែងផ្សេងមកបញ្យលធន់បន្តិចតើខ្ញុំស្គាល់បនអត់តាមពិតទៅកំសត់ខ្ញុំញោមធ្វើបនតាមវត្តថ្ងៃសិលថ្ងៃគាត់មិនស្គាល់បនមិនហ្នឹងដល់ពេលនិយាយពីរឿងបនគាត់ដូចជាសើគាត់មិនដឹងថាបនយ៉ាងម៉េចអូយ៉ាប់មែនតើការសម្ដែងធម៌មកដល់20ឆ្នាំរបស់ធម៌មកកថារបស់ធម្មាចារ្យខ្លះមិនអាចឲ្យញោមបរិស័ទយល់ធម៌បានផងមិនដឹងថាជាមកពីហេតុអីណាថាមកពីមិនឆ្លៀសក្នុងការបញ្យលឬដួងចិត្តវាមិនបរិស័ទបានបញ្យលទៅគេបញ្យលតាមប៉ុតរឿងបននឹងមិនប្រវាក់បញ្យលអីទេខ្ញុំមិនប្រវាក់បញ្យលសោះរឿងបនរឿងបាបនោះណាចំណាយពេលស្ដាប់តែម្ដងពីរដងនឹងអាចយល់បានហ្មងមិនលំបាក់អីទេប៉ុន្តែលោកយាយលោកតាចូលវត្តដល់20ឆ្នាំមិនទាន់យល់ថាអ្វីជាបនអ្វីជាបាបប្រកបផងអានេះវាសរបញ្ជាក់ឲ្យឃើញថាអ្នកសម្ដែងធម៌បញ្យលប្រកបជាវិបត្តិយ៉ាប់ណាញោមហើយកុំបាយតែនិយាយរឿងអីណាសមាធិវិបស្សនាទេខ្ញុំចប់ត្រឹមរឿងបនបាបហ្នឹងទេអ្វីជាបនអ្វីជាបាបគឺចប់តាមនឹងម្ដងកុំតន់និយាយអីលើសពីនឹងនៅក្នុងពេលហ្នឹងប៉ុណ្ណឹងចាស់ខ្ញុំប្រសិនបាទខ្ញុំត្រូវការសាកសួរអីដេញដោលនឹងរឿងហ្នឹងបានខ្ញុំអាត្មាសំដែងអីក៏ដែរអាត្មាឲ្យបើកឲ្យខ្ញុំដេញដោលសាកសួរបានតាមហេតុតាមផលមកនៅក្នុងពេលហ្នឹងអាត្មានិយាយប៉ុណ្ណឹងចាស់សង្ខេបយ៉ាងខ្លីថាសម្រាប់ប្រពុតព្រះបជាកពុតដែលប្រអងយករឿងពិតមកប្រកាសសំដែងមិនមែនជាការឲ្យពោអីទេអញ្ចឹងណាខ្ញុំមិនមែនជាការឲ្យពោអីទេកុំថាពុតតពោបច្ចេកពុតតពោមិនមែនទេ
แล้วก่อนแต่ประการปีสัจจะเพียบได้วิมีนเมนบอดสามเตสัจจะปัดดอยสอนมอดถ้าบุกโกลอ้อมีนเมนเนี่ยทวายเตียนมีนเมนจัดบอนมีนเมนก็สอนละจัดมีนเมนวิบะระบวิมีนเมนสัตว์สลับหายการเตียนเตจิเตปดามีพรุ่งกับนาดมนุได้ภาษาจริงสัตว์เดชานุมีนเมนปัดดอยสอนมอดยังไงยมโดยเราแต่ยังไงปัดดอยสอนมอดยังไงเราแต่ตามปัดพกมจังไปเชิดนะยังยกเชิญมากองมากองมากองมาประกมคณิตจันเจียระเตะมวยเขายังจับดามเยอะอย่างระเตะเมียนเมนโก้ได้เติมนักของระเตะนั่งเมียนเมนระเตะนั่งโก้นั่งไอ้นอมเติมนั่งเติมนิ่งนั่งเมียนเมนเมียนเมนออดเมนปัดได้ปัดปัดได้ส่วนหมดบุคคลอ้อเมียนเมนมนุษย์เมียนเมนสัตว์เมียนเมนเนื้อสัตว์สัตว์เมียนเมนเนื้อเมียนคนทั่วบุคคลเปลี่ยนปลายมันดึ๊ดเมียนเมนสัตว์สลับหายการเตี้ยเมียนเมนล้อเมียนเมนอักเราะเมียนเมนปัดได้ส่วนหมดแต่บางในเย็นปีปัดได้บารมัดเลือดโลกนั่งเมียนแต่เทปไปได้เลือดโลกนั่งรูปปัทธรนี่มาทอทัดในขนมแหลกขณะใบปลายโปรใบทะเลปลาจะสัตว์บกุลคือเมียนแต่ทอนั่งทออะไรเนี่ยอนัตตาคือเนื้อตรองทาวิอันเมียนสัตว์บกุลอนัตตาคือเนื้อตรองทาอะไรในขณีหนึ่งขณีจวนในขณีหนึ่งขณีจะหายไปใจดอกขณีการทับได้จะสมบัติปฏิจจสมุปบาทต้องแปลธรรมไปปฏิสัยหนึ่งคเนียแยงคเนียหนึ่งคเนียการหลังอาวิเชียปัจจะยะสังขารสังขารปัจจะยะวิญญาณวิญญาณปัจจะยะเนื้อมรุปวัลจุมเนี่ยยังเยาว์ใส่แต่จะต้องจันล้อนั่งเอาเคยถ่าไว้ได้เซนปีหนึ่งได้จิตสัตว์จิตบุคคลจิตสไรระจิตวิญญาณวิอัตเมียนเตวิเมียนธรรมะดอกปีกองนะอาวิเชียปัจจะยะสังขารวิญญาณเนื้อมรุปแต่ละโหมาดอกอาวิเชียยังแต่จะยังแต่จับต้องจันล้อนั่งเอาเคยถ่าไว้ตั้งได้จิตสัตว์จิตบุคคลสไรระได้จีได้บีบเซนเปียทอนนักอัตเมียนอนันตาเนตรองนังเปรียจังท่าปองจังปราบท่าเลอโลกนักเมียนตะปนังเวียนเมียนอาจจะในติใบเวียนเมียนตะเนียมาทอรูปทอตาองประสายคณิตทัดนองแหลกขณะใบปลายปลุลใบทะเลนักอัดสัตว์บกุลนักบาลในเจดอยบอร์มาทัศน์โลกต่างหลายปนังแต่เป็นอายุในเจดอยสมัติยังใจทัศน์บกุลเทอร์ลอบันล้อเทอร์เกราะบันล้อเนี่ยโบกหัวปะปิดสมณะเปรียมเปลือกดินยังเมาสำหรับการเอาปอบอกปุ่นเนี่ยเมียนสะทมปุ่นปลายบันดินปุ่นเนี่ยเมียนคนท้อนะเกณฑ์ในเย่มาเราเยอะอ่ะเกณฑ์พัฒนาการได้สอกได้ยังกี่ปูเอาเยอะนะประสันตะปูใจเยอะเหมือนจะอันปีตะจัตรีอบอกเก๋เกณฑ์จองเยอะบานได้สอกเปียตะงอนุบานตามตาจีหายเตะเตี้ยจำนำอารมณ์ปีจนตะเตยแต่บ้านเนาะจังนะยุ่งเวียมันอายยังก็ได้สอกการล้างได้เยอะเทมันจะมาทางกรมจะซ้อมเปอร์บีเนี่ยนะเมียนเปะคลาเกินใจกรอบในเกินใจเลยอย่าคิดทำแบบการนาเบอร์เนี่ยจีมันโดนอ้อเขาจมเนี่ยนักบ้านตัวเปอร์บีเปรียเปรียยังจะซ้อมเปอร์มวยเปรียนะเปรียทำแบบการเบอร์เนี่ยจีมันโดนอ้อเขาเนี่ยเนี่ยเมียนมันโดนสะเจดัดเขาเนี่ยนักบ้านตัวเปอร์บีเปรียอัดโยลเปรียอันนั้นเหมือนเปรียเปิดแต่ปันได้เกินใจเลยนะเนี่ยไอ้โจ้ตัวเปรียถึงซ้อมเปอร์บีเปรียเปรียตอบมาเป็นธรรมไปเบอร์เนี่ยเจียมนุลอหอยนะเนี่ยเมียนมนุลสัจจะดัดหอยเนี่ยนักบ้านตัวโปวิเปรียจองใจทัศมนุลสัจจะดัดบ่อเนี่ยนังไอ้นังยังได้สกดอนเนี่ยนุฮาจิโปบอกเปรียปุ๊บเปรียปัฒนาจองเอาจังขนมจัดระบบเปรียนั่งจองไอ้เนี่ยไอ้บ้านจังเปย์เดนเนี่ยไอ้เมียนมนุลสัจจะดัดหอยเนี่ยไอ้นักบ้านโปวิเปรียปนาปุ๊บโจลเตอร์สตาร์เวมันยุลโอ้เปรียไอ้โปไอ้เลนเทอร์ไอ้เตอร์จะได้ปัดได้ยังเตยุ่งยงโจลเปย์นังไงยังจมโจลตะซอมเปอไปเปรียเปรียทาเบอร์เนี่ยเมียมโนสัจจะดัดท้ายนะจัดบอลเนี่ยสะอาดท้ายเนี่ยนักบ้านตัวเปอไปเปรียปลุกเปรียจ้องไอเนี่ยยังขนมจัดบอลเปรียจ้องไอเนี่ยหนึ่งยังท้ายเนี่ยเมียมโนสัจจะดัดแม้นอามโนสัจจะดัดในไอ้ได้เวียนหนึ่งจัดใจหนึ่งพอจิตสกดอนเนี่ยเนี่ยนักบ้านตัวเปอไปเปรียมาเมื่อสมโนยมติยมสู่ไอเดี๋ยวมันเนี่ยลาตีสาธุมีในธรรมะสาธุนั่งเพศาบัลเลยเกณฑ์ในใจใบในยมสาธุอ่ะเป็นมวยเกณฑ์ในใจเปธาสาธุสาธุสาธุนั่งในใจนองในเลือดต่ำกลางโดยทายยังเธอยังตะวิปัสสาเรียนปากายยังไงยมไอเรียนปากายยังธรรมะก็สาธุของสาธุสาธุมาในทางความเติร์ลสมัยการความเติร์ลมาปลายจิตไม้ปลายมาจ้ะปลายทาล้อล้ออจ้าอจ้าตรายหายตรายหายทาล้อล้อล้อไปไปไปสาธุนั่งนะเป็นเดียงใจอจมพัวเก๋เก๋ดอนในใจจมร้านเดียงก็สาธุสาธุนั่งนองในตีมวยสาธุมวยเตี้ยบัญเจ็บพิเพียบตรำตรึงอันนั่งแปลธรรมไตรหอยปะเปยหอยจังหอยช่องกันน้ำเมียนการและบองใจในตรอบดอกจนดอกเตยตาตรึงเตยลมจางตรึงข้างยมตรงเวอร์ใบนั่งตรึงหอยสาธุสาธุในตีปีนะ
ở nước mai dưng phải ăn chứ đó bây là o trầm trâu o cha ấy trong phật xa và mà lấy cái dây ta xa thụ từ mũi xa thụ mũi nơi tiết non nơi vò kho bị khâu từng lái trâu từ đầu bây hái chọn ai bảo sầm này thoa bảo bồ đề sắt lột tay bồ lợ xa thụ nô phan tế phe cờ vía thom mang tê xê thạ xôm bây đầm miên và phe năng ăn được cua phong bảo ngáo sầm này thoa đọt sáp sáp phong vậy nghe anh đang viên chẳng dùng xa thụ nữa